안녕하세요. 저는 경기대학교에서 경기대학교 2학년 포지션 아웃사이드 히터를 맡고 있는 이윤수입니다. 아니요, 아직까지는 실감이 안 나고요. 지금 워낙 좀 정신이 없는 상황이어서 좀 이따 좀 긴장이 좀 더 풀리면은 실감이 날 것 같습니다. 그냥 하고 싶은 건 딱히 없고요. 얼른 아직 제가 발목 다친 게 완전치가 않아서 얼른 팀에 들어가서 재활을 좀 더 집중적으로 하고 싶습니다. 솔직히 이름 불리기 전에 먼저 경기대학교가 호명이 됐을 때, 저희 대학교가 호명이 됐을 때 이제 그때 이제 좀 더 긴장이 많이 됐던 것 같고요. 막상 이름 불리고 나서는 일단 나가기 바빴어가지고 좋았습니다. 제가 약간 얼굴이 긴형이어가지고 애들 이제 친구들이 오이라. 오이요? 오케이. 이오이? 제가 제일 자신 있는 거는 화이팅이거든요. 분위기 띄우는 거 화이팅에 제일 자신 있으니까 이윤수 하면은 걔 배구 진짜 열심히 하는 선수다라고 그렇게 생각하실 수 있도록 열심히 하는 선수가 되겠습니다. 롤모델 박승서 선수. 네, 모든 이제 저희 한국에서 배구하는 아웃사이드 히터들은 다 박승서 선수 롤모델일걸요. 김종호 선배님 되게 많이 보고 배웠습니다. 삼성화재 화이팅! 일단 예상보다 높은 순위에 돼가지고 엄청 좋았지만 또 가고 싶은 팀에 또 가게 되어서 두 배로 더 좋았던 것 같습니다. 일단 서울이기도 하고 지금 연승 중이기도 하고 그 증거가 지금 배구를 제일 잘한다는 증거이기 때문에 배구 제일 잘하는 팀으로 가고 싶었습니다. 김지한 선수 배구 잘하기도 하지만 팬 서비스도 좋고 일단 외모가 되게 좋으신 것 같아서요. 그냥 맛있는 거 먹고 싶었어요. 스테이크라든지 그런 맛있는 고기. 오늘 말고 다음에 먹으러 가야겠습니다. 응원해줘서 고맙고 다음에 너희들도 와야 되는 곳이니까 열심히 하렴. 점차 끊임없이 성장하는 선수가 되도록 하겠습니다. 우리 카드 화이팅! 지금 이 모습이 자신의 모습이 유니폼은 되게 좋은데 구두 신는 게 살짝 부끄럽습니다. 이렇게 어릴 때부터 보고 이제 꿈을 키웠던 그런 팀에 오게 돼서 너무 영광이라고 생각합니다. 저는 왼손잡이로서 강점으로 일단 서브나 이제 브로킹 이런 그런 부분에 대해서 좀 자신 있고 그런 부분이 되게 강점이라 그런 부분에 이제 더 실력을 높게 해가지고 이제 팀에 더 보탬이 되는 선수가 되고 싶습니다. 별명은 딱히 없는데 형들이 이제 저한테 이제 박태 성공한 인생이라고 그 유니버시아드 가가지고 별명이 그렇게 붙여졌어요. 이제 아직 많이 부족한 부분이 많지만 이제 들어가서 이제 응원에 힘 얻어 진짜 열심히 노력해서 진짜 열심히 해가지고 하나라도 더 살리고 올리고 때릴 수 이런 사람이 돼서 진짜 꼭 앞에 좋은 모습으로 찾아뵙겠습니다. 오케이, 화이팅! 안녕하세요. 저는 경기대학교의 미들블로커로 있었던 양수현이라고 합니다. 아직까지 어벙벙합니다. 네, 그래서 그나마 같은 학교였던 윤수랑 같은 팀에 가게 되어 너무나도 다행이라고 생각합니다. 그냥 서로 웃으면서 손 이렇게 딱 맞잡고 웃기만 했습니다. 일단 밥이 가장 기대가 됐었고 다른 거는 비슷할 거라고 생각합니다. 많은 선배님들께 많은 걸 또 배우고 옆에서 많이 보고 배우면서 팀에 조금이라도 도움이 되는 선수가 되도록 하겠습니다. 삼성화재 화이팅! 안녕하세요. 저는 수성고등학교 임서진. 솔직히 진짜 생각 안 했었는데 게임을 뽑아주니까 너무 감사합니다. 정말 행복한 것 같습니다. 태진이 형이 잘해줘가지고 진짜 저도 너무 고맙고 항상 연락하는데 진짜 좋은 이야기 많이 해줘서 좀 더 좋은 것 같아요. 만나면 이제 같이 막 밥도 먹고 하지 않을까. 너무 좋을 것 같아요. 진짜. 행복할 것 같아요. 고졸 신으로 나왔는데 좀 더 밝은 모습으로 화이팅 넘치고 어린 선수지만 좀 더 패기 있는 모습, 잘하는 모습 보여드리도록 하겠습니다. KB 화이팅! 네? 똑같네요. 안녕하세요. 저는 이번에 한국전력에 뽑힌 명지대학교 신성호라고 합니다. 예상은 못했고 이번에 얼리 애들이 좀 많다 보니까
걱정은 했는데 잘 풀려서 좋은 것 같아요. 파워풀한 선수입니다. 배구할 때 약간 시원시원하게 하는 부분이 커서 대학 때도 그런 걸로 좀 알려졌습니다. 신장호 닮을 꼴이라고. 네, 초중 선배예요. 장호 형 호텔에서 봐요. 오이 씨랑 친하세요? 네. 특별한 축제에 같이 갔다 와서 친해요. 팀의 보탬이 되는 선수가 되겠습니다. 한국전력 화이팅! 안녕하세요. 저 이번에 현대캐피탈의 1라운드 7순위로 뽑히게 된 충남대학교 김진영이라고 합니다. 아니요, 예상은 못했고 이렇게 일찍 뽑힐지도 솔직히 예상 못했습니다. 그 전부터 약간 심장이 막 엄청 뛰었는데 좀 올라가기 전까지는 뭐가 안 들렸고 저기 단상에 올라가서는 눈이 안 보였습니다. 그 진짜로 아무것도 그냥 백지 상태여가지고 눈도 안 보이고 귀도 안 들리고 해가지고. 지금은 좀 들려요? 네, 지금 좀 잘 들리네요. 저랑 고등학교 때 만나고 충남대도 같이 온 다음에 현대캐피탈까지 같이 오게 될 줄 몰랐는데 평소에 성화 형이 잘 챙겨주기 때문에 좀 의지가 많이 될 것 같습니다. 또 같이 한다고? 지겹다. 아니 그렇진 않고 들어가서 뭐 열심히 하자고. 일단은 코트에 들어가게 된다면은 믿음직스러운 선수가 되고 싶고요. 구단에 적응 잘 해가지고 코트에 들어가서 하고 싶습니다. 감독님 들어가세요. 현대캐피탈 화이팅! 안녕하세요. 저는 홍익대학교 2학년 라이트 김준호입니다. 진심으로 제가 오고 싶었던 팀에 올 수 있게 돼서 기분이 좋습니다. 개인적으로 같은 입단 동기들이 있었으면 좋겠었는데 뭐 혼자라도 열심히 하겠습니다. 가서 이제 저희 학교 선배들도 많고 하다 보니까 같이 재밌게 배구하고 싶습니다. 형들이랑. 저는 2PM 찬성 닮았다. 얼짱 강아지. 나쁘진 않은 것 같아요. 저는 이제 프로 입단했으니까 프로 선수다운 이제 그런 선수가 됐으면 좋겠습니다. 대한항공 화이팅!